นี่ก็เป็นภาพงานขาวดำนายประยูรเด้อบัดนี้ อยู่บริเวณบ้านม่วงคำ ตำบลนาตาลนะครับ ท่านผู้ชม มื้อนี้มามื้อสุดท้ายของงานแล้ว มื้อนี้มื้อสุดท้ายของงาน งานขาวดำของนายประยูร บรรยากาศอึมครึมเลยนะครับ คือฝนตกนะ อยู่บริเวณบ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอย กำหนดการบ่ายโมงเนี่ยมื้อนี้ บ่ายโมงมื้อนี้สิส่งสังขาร อปปร ประยูร อยู่บริเวณเมรุป่าช้า บ้านม่วงคำนะ มื้อนี้กำหนดการบ่ายโมง สิไปส่งสังขารเพิ่นอยู่เมรุป่าช้า เมื่อวานนี้เพิ่นตุยเมื่อวานเด้ แต่มื้อนี้เป็นมื้อส่งสังขารเพิ่นในมื้อนี้อยู่บริเวณบ้านม่วงคำ ตำบลนาตาล กำหนดการก็บ่ายโมงคือเก่าเด้อมื้อนี้ มื้อนั้นก็บ่ายโมงในงานขาวดำของยายจ่อย มื้อนี้มาเป็นคิวงานขาวดำของนายยูน อปปร ยูน นาย อปปร ยูน บ้านม่วงคำเด้อ ผู้ข้าก็ได้มางานเพื่อน ว่าง่าย เพื่อนของ อปปร ยูน ก็ผู้ข้าก็เป็น อปปร คือกันกับเพิ่นนั่นแหละ เพิ่นมื้อนี้ก็ได้มาภาพในงานขาวดำ อปปร ยูน บ้านม่วงคำ บรรยากาศก็ครึ้มฟ้าครึ้มฝนเด้อมื้อนี้ ฝนตกรินบ่พอแฮงเด้อมื้อนี้ ตกพอปานนั้นแต่บ่แฮงมื้อนี้ อยู่งานขาวดำของ อปปร ยูน อยู่สี่แยกกลางบ้านมื้อนี้ บ้านของ อปปร ยูน เพิ่นอยู่สี่แยกนะ อยู่กลางบ้านม่วงมื้อนี้ นี่คือเป็นสี่แยกบ้านม่วงคำ เป็นบรรยากาศในงานขาวดำ มื้อสุดท้ายของงาน บรรยากาศก็ครึ้มฟ้าครึ้มฝนแต่เดียว ถึงฟ้าก็คงทำท่าฝนสิตก ว่าง่าย ทำท่าฝนตก ในงานขาวดำของ อปปร ยูน นี่ทำท่าคือฝนตกแล้วมันเลย ตอนนี้ยังบ่ถึงเวลาเด้ ยังบ่ถึงเวลาอันกำหนดการไปส่งสังขารแล้ว มันยังบ่ถึงเวลา ยังบ่ถึงเวลาบ่ายโมงพี่น้อง บ่ายโมงก็สิไปส่งอยู่พุ้นละ ป่าช้า บ้านม่วงคำ บ่ายโมงกำหนดการมื้อนี้ก็พาท่านผู้ชม พามาชมงานขาวดำอยู่บ้านม่วง บ้านม่วงคำ ตำบลนาตาล คนก็เริ่มมาหลายแล้วมื้อนี้ ก็เป็นมื้อสุดท้ายของงาน งานขาวดำของ อปปร ยูน